హాయ్ అండి, వెల్కమ్ టు కలర్ ద శారీస్ అండ్ ఫ్యాబ్రిక్స్. సో ఈ వీడియోలో మనం రామ్యాంగో ఫ్యాన్సీలో చూస్తున్నామండి. శారీ కలర్ కాంబినేషన్ వచ్చేసరికి మనం ఎల్లో కలర్ అనేది తీసుకున్నాము. సో నెక్స్ట్ అలాగే శారీ విషయానికి వస్తే మాత్రం మనకి శారీ డిజైన్ మొత్తం కూడా మనకి మ్యాంగో బుటా అనేది గోల్డ్ కలర్ జెరీ వీవింగ్తో అయితే హైలైట్ చేసామండి. నెక్స్ట్ అలాగే ఈ శారీకి కింద బార్డర్ వచ్చేసరికి మనకి 5 ఇంచెస్ బార్డర్ అయితే వస్తుంది. ఒక 2 ఇంచెస్ బార్డర్లో మాత్రం మనకి ఏంటంటే ఫ్లవర్ డిజైన్ గోల్డ్ కలర్ జెరీ వీవింగ్ తీసుకున్నాము. అలాగే ఫ్లవర్ మిడిల్లో కూడా మనకి ఏంటంటే మల్టీ కలర్ థ్రెడ్ వీవింగ్తో హైలైట్ అవుతుంది. నెక్స్ట్ అలాగే ఈ శారీకి పళ్ళు కూడా మనకి కాంట్రాస్ట్ డార్క్ బ్రౌన్ కలర్ అనేది తీసుకున్నామండి. నెక్స్ట్ అలాగే బ్లౌజ్ కూడా మనకి కాంట్రాస్ట్ డార్క్ బ్రౌన్ ప్లెయిన్ అనేది వస్తుందండి. ఈ శారీ ప్రైస్ మీకు 4390 రూపీస్కే మీ సొంతం చేసుకోవచ్చండి. దీంట్లో మనం నెక్స్ట్ డిజైన్స్ చూద్దాం. సో ఇందులో నెక్స్ట్ కలర్ వచ్చేసరికి లైట్ బేబీ పింక్ అనేది తీసుకున్నామండి. స్మాల్ జెరీ బుటా వస్తుంది. సో ఇందులో నెక్స్ట్ కలర్ వచ్చేసరికి శారీ మొత్తం కూడా నేవీ బ్లూ వస్తుందండి. అలాగే పళ్ళు బ్లౌజ్ వచ్చేసరికి మనకి లైట్ సీ బ్లూ అనేది తీసుకున్నాము. సో ఇందులో లాస్ట్ కలర్ వచ్చేసరికి ఫుల్ శారీ మొత్తం కూడా బాటిల్ గ్రీన్ అండి. అలాగే పళ్ళు బ్లౌజ్ వచ్చేసరికి ఆలివ్ గ్రీన్ వస్తుంది.